여러분, 회사나 비즈니스 같은 상황에서 뭔가 답변을 주고 답변을 기다리고 이렇게 답변에 대해서 얘기할 때 뭐라고 할까요? 그냥 뭐 answer me 이렇게는 하지 않고요. 많이 사용하는 게 get back을 이용합니다. 예를 들어서 I hope you get back to me soon 이런 식으로 얼른 답변 주시면 감사드리겠습니다 라고도 말할 수 있겠죠. 아니면 I will get back to you later 이렇게 하면 제가 나중에 다시 회신 드리겠습니다 이런 식으로요. 그리고 get back을 쓸 때는 뭐 1분 만에 뚝딱 답변 주고 이런 느낌보다는 약간은 뭐 조금 시간을 가지고 좀 텀을 약간 뭐 최소한 뭐 그래도 몇 시간이라도 가지고 이렇게 답변 줄 때 I'll get back to you soon 이런 식으로 get back to you 너에게 회신 줄게 get back to me 저한테 회신 주세요 이런 식으로 씁니다. 아시겠죠? 바이바이.